হায় রে লন্ডন, শান্তি নাই। আসসালামু আলাইকুম। কিতা কররা আপনারা? ওই দেউক্কা খরচ করি আইছি। হায় রে হায়, ওই দেউক্কা জুস কতটা আনছি। এরপরও শান্তি নাই ঘরো। দেউক্কা পিজা, ইটা পিজা এক্সপ্রেসর ব্র্যান্ডেড। ওই দেউক্কা কত বড় আপনার আইসক্রিম, ওই দেউক্কা আরোকটা, ওই দেউক্কা ইয়োগার্ট, আপনার ডিজার্ট, দুধ, ইবার দুই জাতর দুধ না আনলে ইবার অয় না। ওই দেউক্কা দেরেশ, আরোকটা দেরাম, দুধর বোতল আরোকটা কই গেল, মুড়ো ভরিত আছে। তা ফ্রেশ দেরেশ, ওই দেউক্কা আলুর ব্যাগ, ইবার আলুর ব্যাগ তিন চাইর প্যাকেট না আনলে ইবার অয় না, তিন চাইর নমুনার আনা লাগে। ওই দেউক্কা ইবার আল্লাহু আকবার, আল্লাহু আকবার। এদিকে ওই দেউক্কা আপনার বাটার কত জাতর। ওই তো ডায়েটিং করি আমরা। ইটা অইছে হেলদি ইয়োগার্ট, এরপরেও পেটো মাশাআল্লাহ ভুকটা কমছে, খুশি নাই। আর কিতা করতা ভাইয়ারা, কউক্কা চাইন আপনারা, এলা শপিং আনছইন, ওই দেউক্কা, ইটা আনছি হোয়াইট হাউস থাকি, কত দোকান থাকি বাছি বাছি আনা লাগে আপনার। ওই দেউক্কা আপেল আনছি, আমি আরো কততা বার করতাম। ওই দেউক্কা কততা। এরপরে খাজুরও আনছি, ও বাদে দেখছইন নি? ইয়ো করিয়া। রিংগুলা দেউক্কা। ওই দেউক্কা কত জাতর গ্রিক ইয়োগার্ট আনা লাগে। ওই দেউক্কা আপনারারে কইছি না নি, মূলো আলুও আছে। ইটা দুই তিন সাইজর আলু, একটাই এক কোম্পানি, কিন্তু তাইন তো দুই তিন সাইজর বড় ছোট না আনলে পছন্দ লাগে না। হায় রে, হায় রে, লন্ডন আইয়া। ওই দেউক্কা, অতই বস্তা ভরাম। ওই দেউক্কা, হারিয়েই গেছে কি। ইটা আপনার ব্যাগো করি বাইরে নিতে অয়। স্যান্ডউইচ উইচ বানাইতে যেবলা পছন্দ লাগে, ওই দেউক্কা। ইবা ব্র্যান্ডি টমেটো, ইটা মার্কেটো আপনার এখন করি মিলে, কিন্তু দোকান থাকি আনা লাগে, ব্র্যান্ডি ছাড়া খাওয়া অয় না। ইটার ও চাইরটার দাম অইছে 2.5 পন, বিশ্বাস করবায় নি আপনারা। হায় রে হায়। ওই দেউক্কা। সমান আলু, কিন্তু সাইজ মিলাইয়া আনা লাগে। মানে এখো আলুর বুলে এখো জিনিস দিয়া রান্দা লাগে। ওই দেউক্কা আপনার ইটারে কয় আপনার ওদের, কিতা কয়, বাটার হালুমি, ছাগলর যদি বানাইছে দুধ দিয়া, ওই দেউক্কা কত জাতর বাটার আনা লাগে। আর কিতা দেখাইতা আপনারে, ওই দেউক্কা মেথি, ইয়া আল্লাহ, দেখতেই খুলিলেই খুলবো। ওই দেউক্কা আইসক্রিমও আনা লাগে। আর ওই দেউক্কা আরো কত জাতর, ওই দেউক্কা, দেখছইন নি? ওই দেউক্কা, দেউক্কা, তে different different butter, different স্টাইলে খাইবার লাগি। আমরার এক বাটারে অয় না, আমরা কত জাতর আনা লাগে আপনার। ওই দেউক্কা উরুতার ইয়োগার্ট, ওই দেখছইন নি? আল্লাহু আকবার, ওই দেউক্কা। বুঝছইন নি? আর দেখতা নি আপনারা, শেষ অর না তো, দেউক্কা। এরপরেও শান্তি নাই। আল্লাহু আকবার। ওই দেউক্কা, ওই দেউক্কা আরোকটা ইয়োগার্ট আপনার। আগে দেখছইন তো কত জাতর ইয়োগার্ট আনছি, এরপরে আরো দেখারাম। ওই দেউক্কা ডিজার্ট আপনার স্ট্রবেরি, দেখছইন নি? কত জাতর আনা লাগে আপনার। ওই দেউক্কা, ওই তো ক্রিমি চিজও আনা লাগে। আল্লাহু আকবার। ওই দেউক্কা। মরিচ মার্কেটো মিলে আপনার এক বউলে 1 পাউন্ডে, কিন্তু ইটা ব্র্যান্ডের দোকান থাকি না আনলে অয় না, ওটার দাম অইছে আপনার 2 পাউন্ড। কতটা মরিচ দেখরা নি? ইটা বুলে ফ্রেশ। ওই দেউক্কা আপনার ব্রেডো লাগাইয়া দিবার লাগি, ইবার আরক জাতর বাটার। ওই দেউক্কা আলু, কত জাতর আলু আনা লাগে, কিন্তু জিনিসটা সমান, বাট চাইতা তো। আল্লাহু আকবার। এখন আর কিতা বা করতা, ওই দেউক্কা মরিচ, দেখছইন নি, বড় বড় মরিচ এক লাইন, ইটা অইছে আফ্রিকার মরিচ, এক লাইন ছাড়া বুলে, আপনার ওদের বাজিত না দিলে বুলে স্বাদ অয় না, বুঝা অয় না বুলে, জালাপিনো মরিচ দেওয়া লাগে। ওই দেউক্কা ফ্রেশ আনছি, আর বার করতাম নি আপনার, আরো আছে। আর আল্লাহ, ওই তো অর্গানিক আপনার ইয়ো আনা লাগে, চিজ আনা লাগে, ইটা তারা প্যাকিং করিয়া দিছে অর্গানিক দোকান থাকি। আশা করি আপনারা পছন্দ করছইন শপিংগুলা, আর এ ধরনর বেশ করি শপিং করবা আপনারা, জানাইবা কিলা লাগলো আপনারা আমার শপিংগুলা। বিভিন্ন, আশা করি ব্যাগর ভিতরে বিভিন্ন জিনিস দেখছইন আপনারা, কেউরতে অনেক প্রিয় জিনিসও আছে, জানাইবা ইনশাআল্লাহ। ওই দেউক্কা ছোট ছোট আপনার এটা বেবি কর্ন, আমরা তো বড় বড় আনি, ওই তো ছোটো ছোটো গুড়ি, বুঝছইন? সুন্দর লাগে আসলে, খাইতেও স্বাদ আছে। এটা আপনারা সুপর লগেও দিয়া খাইতা পারবা ইনশাআল্লাহ। দেন আপনারা এতটা শপিং দেখলা, আপনারা মনে কিতা মনে করেন, এনো কত টাকার শপিং অইবো? 100, 150, বিভিন্ন জাতের বিভিন্ন কোয়ালিটি দেখছেন। কিন্তু ভাই, যেতই আমরা কই না নে, হায় রে লন্ডন শান্তি নাই, কিন্তু ওদের ফ্যামিলি লইয়া আইছি, খরচ করছি, বড় আনন্দিত। খুবই সুন্দর, খুবই ভালা লাগছে, আর খুবই আসলে এটা একটা বরকত, এটা একটা চ্যারিটি। আপনার ফ্যামিলিরে লইয়া যেন খারা, এগুলা আনছইন, আল্লায় যেন আপনার রুজিত বরকত দিছইন। আপনে যে বিসমিল্লাহ কইয়াও লইছইন, বিসমিল্লাহ করিয়া যে রুজিও করছইন, যে রুজি স্টার্ট দিছইন, তো আল্লায় কিলা যেন আপনারে কিতা না করতা পারইন। ওদের আমি আনছি, আমার ফ্যামিলি কত খুশি অইছইন, তারার মুখর খুশি দেখি আমারও খুশি লাগের। আর আমার যেন ওদের 100, 150 গেছে, এটা আমি ভুলি গেছি, কারণ যে ফ্যামিলির মুখে একটা খুশি, আর ফ্যামিলিরে লইয়া যেন খারাম, তারার লাগি যে শপিং করছি, ওটাই সবচেয়ে বড় উত্তম। আর এটাও সদকায়ে জারিয়া আসলে ফ্যামিলি লইয়া খাওয়া চ্যারিটি একটা ইনশাআল্লাহ। আশা করি আপনারাও শপিং করবা, আর এ ধরনর ফ্যামিলি লইয়া এনজয় করবা ইনশাআল্লাহ। আর দেখউক্কা ভাইয়া, আমরা কিন্তু আমরার ফ্রেন্ড বন্ধু লইয়া বারা যাই, গিয়া কত পয়সা খরচ করি, ঢং তামশা করি, কিন্তু আমি মনে করি ঘরো এ ধরনর খরচ লইয়া আইলা, ফ্যামিলি লইয়া এ ধরনর মাইনে সময় কাটাইলে খুবই ভালা অইবো ইনশাআল্লাহ। আপনারা করিয়া দেখবা আর জানাইবা ইনশাআল্লাহ কমেন্ট করিয়া। ভালা থাকইন, আসসালামু আলাইকুম।